లెఫ్ట్ టు రైట్ స్ట్రెచ్ చేసుకోవాలి. అరే లెఫ్ట్ టు రైట్ స్ట్రెచ్ రా. 20, 19, 18. మనోడా ఇంటర్మీడియట్ 6th క్లాసు 8th క్లాసు 9th క్లాసు మన దగ్గర అన్నిట్లో అటు చిన్నప్పటి నుంచి ఇక్కడే. కార్తికేయ ఓకేనా. స్ట్రెచ్ లెగ్స్ రైట్ లెఫ్ట్ టు రైట్ అలా. ఎస్ కమన్ రెడీ వామప్. ఎస్ 3 4 5 6 ఇంకా రా, ఇంకా స్ట్రెచ్ రా. 7 8 9 10 మ్యామ్. 9 మ్యామ్. 8 7 మ్యామ్. 6 5 4 3 ఎస్ మ్యామ్. 2 ఓన్లీ 1 మ్యామ్. టర్న్ తిరగండి మ్యామ్. ఇలా టర్న్ తిరగండి మ్యామ్. కింద కూర్చోండి మ్యామ్. ఎస్ ఏనా ఊరుకోండి. నేనే కింద పెట్టండి మ్యామ్. హ్యాండ్స్ కింద పెట్టండి మ్యామ్. హ్యాండ్స్ కింద పెట్టండి. ఇప్పుడు ఆ సీట్ డౌన్ చేసుకోండి. ఆ సీట్ డౌన్ చేసి వెనక లెగ్ స్ట్రెచ్ చేయండి. ఎస్ బాడీ పైకి లేపండి సార్. బాడీ పైకి లేపండి. ఎస్ 20 seconds. 19 18 17 16 15 14 13 12 11 10 9 8 7 6 5 4 3 2 1 చేంజ్ అనదర్ సైడ్. అరే కార్తీక్ ధరా ఆడు చేస్తాడు. ఆడు ఎక్స్పీరియన్స్ క్యాండిడేట్. 10 19 18 17 రెడీ సార్. 16 15 14 13 12 11 10 9 8 తలపైకి లేపరా. 7 6 5 4 3 2 ఓన్లీ 1 మూమెంట్. ఎస్ అలాగే ఉండాలి మ్యామ్. జస్ట్ ఇటు పక్కన స్ట్రెచ్ చేసుకోండి. కూర్చోండి. ఇంకా డౌన్ చేసుకోండి. ఇంకా హీల్ లేపకూడదు. 10 seconds. 9 8 హీల్ లేపకూడదు. 7 6 5 4 3 2 1 చేంజ్ అనదర్ సైడ్. రెడీ గుడ్. 1 2 3 హీల్ పుడుకోబెట్టింది సార్ దాన్ని పుడుకోబెట్టింది. 10 9 8 7 6 5 4 3 2 1 చేంజ్ మ్యామ్. అనదర్ సైడ్. 10 9 8 హీల్ లేపకూడదు. హీల్ లేపుతున్నారు మా. 7 6 5 4 3 2 1 మన అనదర్ సైడ్. 10 seconds. స్ట్రెచ్ యువర్ లెగ్. 8 7 స్ట్రెచ్ యువర్ లెగ్స్. 8 7 6 స్ట్రెచ్ యువర్ లెగ్. 7 6 5 4 3 2 ఓన్లీ 1 మోర్ మ్యామ్. ఓకే మ్యామ్. అలాగే బెండ్ చేయండి మ్యామ్. ఫార్వర్డ్ బెండ్ చేయండి మ్యామ్. ఎస్ నీస్ వెనకాలకి పెట్టండి మ్యామ్. ఆ హ్యాండ్స్ వెనకాలకి పెట్టండి మ్యామ్. కింద చేతులు లోపలికి పెట్టండి. హెడ్ లోపలికి పెట్టండి. హెడ్ లోపల పెట్టరా. ఎస్ చేతులు లోపల పెట్టి ఇంకా రివర్స్లో పెట్టి హెడ్ లోపల పెట్టు కార్తిక్. 20 19 18 17 16 15 14 13 12 11 10 9 8 7 6 5 4 3 2 ఓన్లీ 1 మూమెంట్. అప్ చేయండి మ్యామ్. అలాగే ఉన్నాను. ఈ వెనకాల హ్యాండ్స్ కింద పెట్టి మ్యామ్. సీట్ కింద పెట్టి వెనకాలకి స్ట్రెచ్ చేసుకున్నాం. ఇంకా 20 19 18 17 16 15 14 13 12 11 10 9 8 7 6 5 4 3 2 1 మ్యామ్. లెఫ్ట్ టు రైట్ ఈ హ్యాండ్స్ ఉన్నాయి కదా మ్యామ్. ఆ లెఫ్ట్ అలా పెట్టి ఉంచండి అంతే. తల పైకి లేపండి మ్యామ్. 10 seconds. ఇంకా పైకి రావాలి. పట్టుకోవాలి. ఆ ఫింగర్స్ని గట్టిగా పట్టుకోవాలి మ్యామ్. 10 seconds. 9 8 7 6 5 4 3 2 1 చేంజ్ అనదర్ సైడ్. ఇటు హెడ్ పైకి లేపండి మ్యామ్. ఆ లాస్ట్ ఫింగర్ని పట్టుకోవాలి. చిన్న ఫింగర్ని. 10 9 దా 7 6 5 4 3 ఎస్ 2 ఓన్లీ 1 మోర్. ఓకే మ్యామ్. అలాగే ఉన్నాం. హ్యాండ్స్ పైకి లేపండి మ్యామ్. ఎస్ ఫార్వర్డ్ బెండ్ చేయండి మ్యామ్. ముందుకు ఫార్వర్డ్ బెండ్ చేయండి అంతే మ్యామ్. 10 seconds. 9 8 7 6 15 అంటే 6:30కి వస్తామంటే మ్యామ్. 20 19 18 17 16 14 13 12 11 10 9 8 7 6 5 4 3 2 1 మ్యామ్. బ్యాక్ సైడ్ ఇంకా స్ట్రెచ్ చేయాలి. ఎస్ 10 seconds. 9 8 7 మ్యామ్. 6 మ్యామ్. 5 4 3 2 1 మళ్ళీ అగైన్ ఫార్వర్డ్ మ్యామ్. ఎస్ 1 2 3 4 5 6 7 8 9 10 స్టాప్ మ్యామ్. ఓకే ఒక లెగ్ని ముందు పెట్టండి మ్యామ్. రైట్ లెగ్ని ఫార్వర్డ్ పెట్టండి మ్యామ్. లెఫ్ట్ హ్యాండ్ రైట్ హ్యాండ్ని కింద పెట్టండి మ్యామ్. ఎస్ కింద పెట్టి స్ట్రెచ్ చేయండి మ్యామ్. తల పైకి లేపండి మ్యామ్. 10 seconds. మొత్తం కంప్లీట్ టచ్ ద మ్యామ్. కంప్లీట్ టచ్. 10 seconds. 9 8 7 6 5 4 3 2 1 చేంజ్ అనదర్ లెగ్. 1 ఎస్ 2 3 4 5 6 7 8 9 ఎస్ మ్యామ్. 10 మ్యామ్. బోత్ లెగ్స్ హ్యాండ్స్ కింద పెట్టండి మ్యామ్. బోత్ లెగ్స్ వెనకాలకి స్ట్రెచ్ చేయండి మ్యామ్. వెనకాలకి లెగ్ స్ట్రెచ్ చేయండి మ్యామ్. స్ట్రెచ్ చేసిన తర్వాత తల లోపల పెట్టండి మ్యామ్. ఎస్
హెడ్ ఓన్లీ లోపల పెట్టండి, సీట్ పైన ఉండొచ్చు, నో ప్రాబ్లం. ఓకే, అక్కడ నుంచి 10 seconds మ్యామ్. 9, 8, 7, 6, 5, 4, వెరీ గుడ్ సార్. 3, ఎస్ సార్. 2, 1, ఓన్లీ హీల్ అప్ అండ్ డౌన్, హీల్ అప్ అండ్ డౌన్ మ్యామ్, ఓన్లీ హీల్ అప్ అండ్ డౌన్. 1, 2, ఓన్లీ హీల్ అప్ అండ్ డౌన్. 2, 3, 4, 5, కమన్ రెడీ సార్. 6, 7, 8, 9, ఎస్ సార్. 10, రైట్ లెగ్ని తీసుకొచ్చి రైట్ హ్యాండ్కి అవుట్ సైడ్ పెట్టినారు. ఎస్, పెట్టిన తర్వాత రైట్ హ్యాండ్ ఫోల్డ్ చేసుకోండి మ్యామ్. రైట్ హ్యాండ్ ఫోల్డ్ కింద మ్యామ్. ఫోల్డ్ చేసిన తర్వాత లెఫ్ట్ హ్యాండ్ పైకి లేపండి మ్యామ్. స్ట్రెచ్ చేయండి వెనకాల లెగ్, అది గుడ్. 10 seconds. 9, వెరీ గుడ్. 8, 7, ఇంకా పైకి రావాలి బాబు, ఇంకా పైకి రావాలి. 6, ట్రై చేయరా. 5, 4, ఇంకా ట్రై చేయి. కింద పెట్టిన హ్యాండ్, రైట్ హ్యాండ్ ఫోల్డ్ చేసుకో. ట్రై చేయరా, తప్పలేదు. చేంజ్ అనదర్ సైడ్. ఎస్ ఎస్, కమన్. 1, నైస్, కమన్. 2, 3, 4, 5, 6, అరే ఫోల్డ్ చేసి 7, 6, 8, సరిగ్గా చేయను. 8, 9, 10, 9, 8, కాళ్ళు 7, 6, 5, 4, 3, 2, ఓన్లీ 1 మోర్. బోత్ లెగ్స్ బ్యాక్ సైడ్ పెట్టి మ్యామ్. ఎస్, పెట్టిన తర్వాత రైట్ లెగ్ని స్ట్రెచ్ చేసుకోండి సార్. రైట్ లెగ్ని స్ట్రెచ్ సార్ రైట్ లెగ్ని స్ట్రెచ్. ఎస్, స్ట్రెచ్ చేసిన తర్వాత అదే రైట్ లెగ్ని పైకి లేపండి సార్, కొంచెం పైకి లేపండి. 10 seconds. 9, 8, 7, 6, 5, 4, 3, 2, దాన్ని ఫోల్డ్ చేసుకోండి సార్. ఫోల్డ్ చేసి పట్టుకోండి సార్, దాన్ని పట్టుకోండి. రైట్ లెగ్ని రైట్ హ్యాండ్తో పట్టుకోండి, పైకి లేపండి. ఎస్ ఎస్, 10 seconds. 9, ఇంకా గట్టిగా వెనకాల మ్యామ్, టోస్ పట్టుకోండి. ముందుకు చూడండి, హెడ్ ముందుకు చూడాలి. ఎస్, 20 seconds మ్యామ్. 19, ఎస్ మ్యామ్. 18, 17, 16, 15, 14, 13, 12, 11, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, చేంజ్ అనదర్ సైడ్. చేంజ్ అనదర్ సైడ్ మ్యామ్. 1, ఎస్ ఎస్, కమన్. 20 seconds. 19, 18, 17, 16, ఇంకా పైకి రావాలి, ఇంకా పైకి రావాలి మ్యామ్. 10, 9, 8, 7 మ్యామ్. 6 మ్యామ్. 5 మ్యామ్. 4, వెరీ గుడ్. 3, నైస్, కమన్ మ్యామ్. 2, ఓన్లీ 1 మోర్ మ్యామ్. ఓకే మ్యామ్. మౌంటైన్ చేయండి మ్యామ్, మౌంటైన్. అక్కడి నుంచి మౌంటైన్ చేయండి. మౌంటైన్ చేసిన తర్వాత ఆ సీట్ని క్లాక్ వైజ్ తిప్పండి మ్యామ్. తిప్పండి మొత్తం, తిప్పండి బాడీ. ఎస్, హీల్ తిప్పండి, హీల్ తిప్పండి మ్యామ్. 20, 19, బాబు. 18, తల పైకి లేపనా ప్రభంజన్, తల పైకి లేపు తిప్పు. 20, 19, 18, 17, 16, 15, 14, 13, 12, 11, 10, 9, 8, 7, 6, 5, 4, 3, చేయన్నా. 2, ఓన్లీ 1 మోర్. ఓకేనా. రైట్ లెగ్ని రైట్ హ్యాండ్కి అవుట్ సైడ్ పెట్టండి సార్. రైట్ లెగ్ని రైట్ హ్యాండ్ అవుట్ సైడ్ పెట్టండి. లెఫ్ట్ లెగ్ని కూడా అలాగే పెట్టమ్మా. ఎస్, కింద కూర్చోము, కంప్లీట్ డౌన్ చేసుకో. అది మెజర్మెంట్. కీప్ యూ హ్యాండ్స్ ముందుకు స్ట్రెచ్ చేసుకోవాలి. స్ట్రెచ్ యువర్ హ్యాండ్స్ ముందుకు, ఫార్వర్డ్ హ్యాండ్ స్ట్రెచ్ చేసుకోవాలి. ఇలా పెట్టు, ఇలా ఇలా, అంతే. గుడ్. 20 seconds అలాగే ఉండాలి. సీట్ డౌన్ చేసుకోవాలి, సీట్ డౌన్ చేసుకోవాలి. 20, 2 చేతులు దగ్గర పెట్టండి సార్, 2 చేతులు దగ్గర పెట్టండి. 20, 19, 18, 17 అన్న. 16, 15, 14, 13, 12, 11, 10, 9, 8, 7, 6, 5, అలాగే కూర్చోవాలన్న. 4, కూర్చోనా. 3, ఇప్పుడు జస్ట్ 2 inches అప్ అండ్ డౌన్ చేయాలి. 2 inches. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. ఆ హ్యాండ్స్, 2 handsని రైట్ సైడ్ పెట్టండి. లెఫ్ట్ లెగ్ స్ట్రెచ్ చేసుకోండి. ఈ లెగ్ స్ట్రెచ్ చేసుకోండి. అనదర్ లెగ్ స్ట్రెచ్, అంతే. గుడ్. 10 seconds. 9, ఇంకా స్ట్రెచ్ అవ్వాలి. 8, 7, వెరీ గుడ్. 6, 5, 4, 3, ఎస్, 2, 1, చేంజ్ అనదర్ సైడ్. చేంజ్ అనదర్ సైడ్. చేంజ్ అనదర్ సైడ్. 1, 2, స్ట్రెచ్ అయినా. 3, 4, 5, 6, 7, 8, 9, 10, 9, 8, 7, 6, 5, 4, 3, 2, ఓన్లీ 1 మోర్. ఎస్ అమ్మా. రెడీ. అక్కడే ఉన్నారు, అక్కడే ఉన్నారు. నీస్ బెండ్ చేసుకోండి. నీస్ బెండ్ చేసుకోవాలి. నేను లేపలేదు. కమన్. రెడీ. బెండ్ చేయండి సార్. సార్ బెండ్ చేయండి సార్, నీస్ బెండ్ చేయండి. ఓకే. మౌంటైన్ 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 చేసి అక్కడి నుంచి డైరెక్ట్గా కోబ్రా స్ట్రెచ్ లాగా చేయండి సార్. 1, ఎస్ ఎస్. 2, వెరీ గుడ్. 3, 4, 5, స్టే. ఒక్క 3 seconds స్టే ఉండాలి. 4, 5, 6, 7, 8, 9, 10, 9, వెరీ గుడ్. 8, కమ్ అప్. 7, 6, ఎస్ అన్న. 5, ఎస్ అన్న. 4, కంగారు పడకూడదు. 3, ఎస్. 2, ఓన్లీ 1 మోర్ మ్యామ్. నీస్ బెండ్ చేసుకుందాం. నీస్ బెండ్ చేసుకోండి. నీస్ బెండ్ మ్యామ్. బెండ్ వన్ నీస్. ఓకే సార్. ఓకే. అప్పర్ బాడీ పైకి లేపండి సార్. ఒక ఫింగర్ ఇక్కడ ఇక్కడ ఇలా పెట్టండి సార్. ఒకటి కొంచెం పైకి పెట్టండి. ఒకటి పైకి పెట్టండి.
ఒక హ్యాండ్ పైకి పెట్టండి. ఒక హ్యాండ్ ఇక్కడ, ఒక హ్యాండ్ దానిపైన. అలా కాదు, ఈ ఫింగర్స్ రెండు ఇక్కడ టచ్ అవ్వాలి. టచ్, అంతే, గుడ్. టచ్ అయిన తర్వాత బ్రీత్ని చూడు, బ్రీత్ని ఫుల్ తీసుకోండి. తీసుకుని ఇది ఓపెన్ చేయండి. అక్కడే ఉండాలి, ఫింగర్స్ అక్కడే ఉండాలి. ఇది ఓపెన్ అవ్వాలి, అంతే, గుడ్, అంతే మ్యామ్, పర్ఫెక్ట్. మళ్ళీ ఇంకా చేతులు ఇరవాలి, ఇలా చేతులు ఇరిస్తేనే వెనకాల ఫ్యాట్. ఫుల్ బ్రీతింగ్ తీసుకోవాలి, ఫుల్ బ్రీతింగ్. అరే తమ్ముడు, ఒక హ్యాండ్ కింద పెట్టు, ఒక హ్యాండ్ పైన పెట్టు చెస్ట్లో. గ్యాప్ ఉంటుంది కదా, చెస్ట్ గ్యాప్, అది ఫింగర్స్ టచ్ అవ్వాలా. ఒక హ్యాండ్ పైకి, ఒక హ్యాండ్ కిందకి ఉండాలి. ఒక హ్యాండ్ పైకి, ఒక హ్యాండ్ కిందకి. చేతులు లాగండి సార్, ఆగండి, బ్రీత్ తీసుకోండి. తీసుకుని ఆపండి. ఆపినప్పుడు చేతులు రెండు ఓపెన్ అయ్యి ఉండాలి. ఎస్ ఓపెన్ అవ్వాలి, ప్రపంచాన్ని ఓపెన్ అవ్వాలి. చేతులు, హ్యాండ్స్ ఓపెన్, అలా కాదు. ఈ ఓపెన్ అంటే ఇది ఎల్లాగా పైకి లేపండి సార్. చేతులు అక్కడే ఉండండి సార్. ఒక హ్యాండ్ కింద పెట్టండి, ఒక హ్యాండ్ కింద పెట్టండి. అది పెట్టిన తర్వాత ఆగండి. పెట్టిన తర్వాత ఆగిన తర్వాత చూడండి, చేతులు వెనకాలకి ఇరవండి. చేతులు ఇరవండి, అలా. ఎస్ ఇంకా ఓపెన్ చేయండి. చేతులు ఫింగర్స్ అక్కడే ఉండాలి. ఓపెన్ చేయాలి వెనకాల. 3, 4, 5, 6 ఫింగర్స్ రెండు టచ్ చేసి ఉండాలి. 3, yes, 2, only one more stop. హెడ్ లెఫ్ట్ టు రైట్ తిప్పండి. 20, 19, 18, 17, 16, 15, 14, 13, 12, 11, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. మళ్ళీ అదే హ్యాండ్స్ అక్కడ పెట్టండి. సేమ్ ఫుల్ బ్రీతింగ్. అలా కాదు, క్లోజ్ యువర్ ఐస్. ఫుల్ బ్రీతింగ్ తీసుకోండి మ్యామ్. ఫుల్ బ్రీతింగ్ తీసుకోండి. ఇప్పుడు ఓపెన్ చేయండి మ్యామ్. ఐస్ ఓపెన్ చేయండి మ్యామ్. ఫుల్ బ్రీతింగ్ తీసుకోండి. ఫుల్ బ్రీతింగ్ తీసుకుని స్లోగా బ్రీత్ అవుట్. హ్యాండ్స్ పైకి లేగాలి బాబు, మరుగుజ్జోడ్లాగా కాదు, కొంచెం పైకి లేపు చేతులు. నాయుడు, చేతులు ఎల్లాగా పెట్టు. అది వెరీ గుడ్, అంతే. ఒక హ్యాండ్, అంతే. ఎస్, క్లోజ్ యువర్ ఐస్, కాన్సన్ట్రేషన్. 7, 6, 5, 4, 3, 2, 1. ఎస్, ఓకే, రెడీ. ఓకే అమ్మా. హ్యాండ్స్ కింద పెట్టాము. హ్యాండ్స్ కింద పెట్టి క్యాట్ స్ట్రెచ్ రావాలి. 1, yes, 2, వెరీ గుడ్ అన్న. 3, నైస్, కమన్ అన్న. 4, వెరీ గుడ్. 5, కమన్, రెడీ సార్. 6, 7, సూపర్ సార్. 8, వెరీ గుడ్ సార్. 9, yes, 10, 9 అన్న. 8, 7, 6, 5, 4, వెరీ గుడ్. 3, నైస్, కమన్స్. 2, ఓన్లీ వన్ మోర్. మౌంటైన్ చేసి అక్కడి నుంచి అలా ముందుకు పుషప్స్ అవ్వండి. పుషప్స్ చేయండి, లాగా పుషప్స్. మౌంటైన్ నుంచి పుషప్స్ రండి. డైరెక్ట్ పుషప్స్. 1, yes, 2, ఇంకా డౌన్ చేసుకోండి, స్లోగా డౌన్ చేయండి. 3, 4, 5, 6, 7, తల పైకి లేపండి సార్. 8, 9, yes సార్. 10, 11, 12, 13, నైస్, కమ్. 14, కమన్, మ్యాక్సిమం పవర్ ఉన్నంత వరకు కొట్టాలి. 15, 16, దీని టైం లేదు, బాండ్ లేదు. కమన్. 18, మ్యాక్సిమం బాడీలో పవర్ ఉన్నంత వరకు కొట్టాలి. 10, 11, ఇంకా నా వల్ల కాదు అన్న టైంలో వదలాలి, అప్పటి వరకు వదలకూడదు. 20, ఇంకా కమన్, రెడీ, కోడ్, వదలకూడదు. తల పైకి లేపాలి మాస్టర్, రెడీ, కోడ్. ఇప్పటికి మీరు కొట్టింది 1 minute కూడా అవ్వలేదు ఇంకా. కమన్, రెడీ, కోడ్. కమన్, రెడీ సార్. ఎలా పడితే అలా చేయకూడదు. కమన్, రెడీ సార్. నా వల్ల కాదు అన్న టైంలో ఆపాలి. కమన్, ఒక పక్కన కూడా ఆపలేదు సార్. రావాలా, ట్రై చేయాలి సార్. రెడీ సార్, ట్రై చేయండి సార్. చేసుకోండి, నీ ఇష్టం. ఎలానో కొట్టానా, నీ ఇష్టం, కొట్టు, తప్పదు, నువ్వు కొట్టు. 10, 9, 8, ఇంకా నా వల్ల కాదు అన్న టైంలో వదిలేయాలి, అంతేగాని కొడతానే ఉండాలి. దానికి కొడతానే ఉండాలి సార్, కొడతానే ఉండాలి. కొంచెం పవర్ పెట్టండి, అది ఓర్పు పెట్టింది. ఎవరు ఓకే మ్యామ్. వెనకాల స్ట్రెచ్ చేయండి మ్యామ్. రైట్ లెగ్ మాత్రం మ్యామ్ నీస్ బెండ్ చేయండి. ఒక నీ బెండ్ చేయండి. రైట్ లెగ్ అప్ చేయండి. అప్ చేసి షఫ్లింగ్ చేయండి. ఎస్, 25, 24, 23, 22, 21, 20, 19, 18, 17, 16, 15, 14, 13, 12, 11, 10, 9, 8, 7, 6, 5, 4, 3, 2, only one more. Change another side. Come on, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 9, 8, 7, 6, 5, 4. Very good. 3, 2, only one more. Now both legs పైకి లేపండి. ఇప్పుడు both legs ఓపెన్. స్ట్రెచ్ చేయండి, పైకి లేపండి. స్ట్రెచ్ చేయండి. both legs స్ట్రెచ్ చేయండి సార్. ఎస్, స్ట్రెచ్ చేసి లెఫ్ట్ రైట్ లెఫ్ట్ స్ట్రెచ్ చేసుకోండి అమ్మా.
లెఫ్ట్ రైట్ బాడీ తిప్పండి, బాడీ 1 అంతే, గుడ్. స్లోగా, అరే స్లోగా మనం చేసేదంతా ఇదంతా ఎందుకు లేదు సార్, వార్మింగ్ అప్ అంతే గురించి అంతే. 3 4 5 ఒక్కరోజు బాడీని మొత్తం అంతా తిప్పాలి. 6 7 8 కమన్ రెడీ గుడ్. 9 వేసామా 10 9 అరే తిప్పరా, పొట్ట తిప్పుతున్నావు ఏంట్రా. 10 9 8 7 6 5 4 3 2 ఓన్లీ 1 మోర్ క్యామిల్ స్ట్రెచర్. ఫ్యాన్ పెడదాం సార్. 1 2 3 4 5 6 7 8 9 10 9 8 7 6 5 4 3 2 ఓన్లీ 1 more. Relax.